เห็ดเผิ้งขาลายค่ะพี่น้อง เนี่ย ขาแหม อ้วนตุ๊กปุ๊กอยู่ ตุ้มครับ ดอกใหญ่ขาใหญ่ ตุ้มนี่งามแฮง พี่น้อง เบิ่งติละขา ใส่นี่บ่ ของหวานค่ะ หวานม่วง หวานใหญ่ครับ นี่เห็ดบักหว่าใหญ่ แม่น อย่าล่อ อย่าล่ออย่าจื้อ หมานแล้ว หมานแล้ว อุ้ย ใหญ่แฮงครับพี่น้อง แม่นเห็ดขมเด้อค่ะนี่ แม่น ไปมึง เอ้า นี่ ขากล้องก็บ่ได้เอามาครับ ลืม ไม่เป็นไร สวัสดีค่ะ สวัสดีท่านผู้ชมทุกท่านค่ะ สวัสดี FC ทุกๆท่านเด้อค่ะเด้อ วันนี้พาพี่น้องเข้าโฮกเข้าป่าค่ะ มาสายๆเนาะ มาทางราศีสไลด์ค่ะพี่น้อง ศรีเกตครับ มื้อนี้ มาเด้อ ครับ สวัสดีครับ มาแล้วค่ะ บ่าวสมิทย่างลงมา ย่างลงมาเลยกับพ่อเลยครับ เห็ดเผิ้งคามครับ สองดอก โอ้ย แบบงามเลยค่ะพี่น้อง เอาดอกนี้ก่อน โอ้ งาม ใหญ่ๆงามๆเลยครับนี่ หมายใหม่ครับ มาลองมึง ดูดอกนี้เถอะ ไผ ไผ อู้ นี่ หมายใหม่ หมายใหม่ ลองมามึงครับ ป่า เห็นป่าบ่ได้เลย แถวเขื่อนราศีนี่ แม่น เขื่อนราศีสไลด์ จังหวัดศรีสะเกษ มาสิมีเห็ดหยังแหน่ครับมื้อนี้ แล้วก็ว่าเห็ดเผิ้งออก แม่น สามดอกพี่น้อง ตัวนี้หวานค่ะพี่น้อง เห็ดถ่านครับ ดอกเดียวเถอะเนาะ พี่น้อง เห็ดเผิ้งขาลายครับ มันใหญ่แท้ เห็ดใหญ่ดอกงาม ขาลายอีกแล้วครับ สองดอก ขาลายอีกแล้วครับ ทรงคือจั่งกำลังออกเนาะ สิพอแต่ขาลายบ่มัน ขาใหญ่อยู่เลยนี่ เห็ดก่อค่ะ แม่น พู้นน่ะ ขาบักอย่างยาว โอ้ย ขาเนี่ย หวานค่ะ หวานม่วง ทางบ้านเฮามันสิแหล่กว่านี้เนาะ ตัวนี้ เห็ดเผิ้งหวานครับพี่น้อง อู้ ใหญ่ๆเลยครับนี่ เห็ดบักหว่า เปิดออกเลย พี่น้อง โอ้ย หวานใหญ่ครับ นี่เห็ดบักหว่าใหญ่ แม่น อย่าล่อ อย่าล่ออย่าจื้อ หมานแล้ว หมานแล้ว อุ้ย ใหญ่แฮงครับพี่น้อง แม่นเห็ดขมเด้อค่ะนี่ แม่น ให้มึง ให้มึงเนี่ย ให้มึงเนี่ย นี่พี่น้อง ใหญ่ๆงามๆ ใหญ่เติบ ไป พี่ เดี๋ยว ข้างในสองอัน เออ เอาข้างนี้ก่อน หลายหลายหลาย โอ้ย ขอหมู่หนึ่งแล้วพี่น้อง เอ้า นี่ ขากล้องก็บ่ได้เอามาครับ ลืม ไม่เป็นไร พี่ เรามีกันสั่น กันคลอน กันกระแทก อุ้ย งามเลย อุ้ย ตัวนั้นตีเสียวออกยากเลย มันหนีบ ไหน นั่น อู้น หนีบอยู่กอไฟพุ้น ได้บ่ อู้ย เอามีดแทงออกมั้ง จะได้ล่ะ ฮะ กอไฟ ดัน เออ ดันออกไปพุ้น เดี๋ยวๆๆ ดันออกไปพุ้น โอ้ย คือยากแท้บัดนี้ เอายากครับดอกนี้ เออ นั่น เออ นั่น แตกแท้ เออ เออ อุ้ย เออ เออ นี่มือ นั่น ดอกใหญ่ครับ หม่องนี้นี่ เดี๋ยวข้างหลัง แต่ดอกใหญ่ ใหญ่ อุ้ย ของใหญ่ครับมื้อนี้ ดอกจั่งซี้ หมายใหม่คือหมานแท้พี่น้อง อู้ ดอกหนึ่ง นี่ดอกงามๆ เห็นยัง เห็นแล้ว มีอีกพี่น้อง มีอีก ไป เนาะ เขาเนี่ย เขาเนี่ย ได้ยัง มาเอาหน่อใหม่อะไรหรือ แม่นอยู่ในกอไผ่ครับนี่ เนี่ย ได้บ่ เออ หลังปลาเห็ดขมครับพี่น้อง เห็ดดงเนาะ แต่ตัวนี้หวาน แม่น ตัวนี้หวานครับ ป๊าด เห็ดขมเลยครับ มันบ่ อันเนี้ย ม่วง มึง คือเพลินๆนี่ว่าเห็ดขมครับ ดอกน้อยเพิ่นม่วงอยู่ดอก แม่น แต่ว่าต้องซิมมึง พวกนี้มาแล้ว อันซิมมึงสิฮู้ว่าหวานครับพี่ หกแห้งครับ เลาะนี้ ดอกใหญ่ค่ะ แม่น ตุ้มครับ ดอกใหญ่ขาใหญ่ ตุ้มนี่งาม พี่น้อง แฮง มึงติละขา เออ ไอ้นี่บ่ ครับ ดอกหนึ่งครับ ออกเหลืองมาเลยเนาะ แม่น ก็บสองดอกพุ้นเด้ นั่นๆ อยู่ใต้มือ เห็นบ่ หม่องใบไม้ นั่นละ สองดอก หมานแล้วพี่น้อง มาใกล้เฮาต้องหมานแน่ครับมื้อนี้ ก็บ่ไกลบาทปานใดค่ะ 30 40 โลบ่ 40 เนาะ ไกลสำหรับไปสังข ละ ประมาณ 40 โล ไปกลับก็จะ 80 พุ้นแหละพี่น้อง หวานบ่ ฮะ อุ้ย หงึกหัว เผิ้งคามครับ หลีเนาะ มันสีเกิกเกินกับใบไผ่ เห็ดเผิ้งขาลายค่ะพี่น้อง เนี่ย ขาแหม อ้วนตุกปุกอยู่ ขาลายค่ะ มาพี่ อู้ ดอกนี่พี่น้องเนาะ อุ้ย ทางในนำ หวานหั่นละ อุ้ย ใหญ่ ไป ดอกใดเพิ่นหลีคนน่ะสิใหญ่แน่ครับพี่น้อง ไป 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 ดุด ดุด พี่น้อง ดุด อุ้ย ดอกแหม หมุนอย่างเดียวครับมื้อนี้ บ่แม่นเห็ดขมเนาะ บ่ บ่ว่าแต่แม่นเห็ดขม แม่น ดอกนี่นะ ไป ไปเอาอีกสองดอก จักดอก อุ้ย อยู่หลีเนาะ เดี๋ยว งาใหม่เอาก่อน เฉพาะคนบ่เห็น ข้อยก็เกือบบ่เห็นคือกัน บ่แม่นเฮาสิเละมาเด้อติ บ่ แข็งดีเลย ฝนบ่ตก ลิ่นๆ บ่ทางนี้เนาะ ตกบ่แฮง ดี อุ้ย ดีดอก ฝนตกแฮงเละหมดแล้ว ใบมันหนาเนาะ มันก็เลยเนี่ย ฝนตกล่ะพี่น้อง ฝนลิ่นล่ะ อยู่ซื่อๆ กับฝน แม่น อยู่ บ่เป็นตาตกบ่ตัดพี่น้อง แดดเปรี้ยงๆ อยู่ มันกำลังหา มืดมาซื่อๆ ตกเลยครับนี่ กำลังหาเห็ด กำลังหมานครับพี่น้องนี่ พ่อเห็ดเนาะ คือแต่ดอกใหญ่ๆ ไป ได้ยินบ่ครับเสียงฝน ย่างไปทางไหนอีกบ่ให้ไป เออ นี่ย่างไปนี่แหละ ไป ยังเพิ่นแห้งดอก ลงเม็ดน้อยอยู่ ให้เม็ดใหญ่ยังค่อยออกครับพี่น้อง แต่ละดอกเป็นตาสะออนเนาะ เออ ดอกใหญ่ ดอกใหญ่กว่าแถวทางบ้านเด้อพี่น้อง แต่เห็ดขมบาน แม่นว่าแต่เห็ดขมดีๆ นี่ครับ ได้ค่ะ สองดอกอีหลีวะนะ แม่น แม่กับลูก บ่เด้ อันนี้ มันมีอีกข้างหลังอยู่ บ่ นี่ครับอีกดอกหนึ่ง มื้อนี้มาเก็บเห็ดก็สิเป็นเห็ดรวมเด้อพี่น้อง ผึ้งรวม ผึ้งรวมหวานขมครับมื้อนี้ ขาลายมันขมยังไง แม่น ขาลายนี่แซ่บครับ ได้กินเทื่อหนึ่งติดใจเลยครับ กรุบกรุบ แต่บ่ทันได้เฮ็ดกินอีกอยู่ บ่มีเวลาพี่น้องเอ้ย เฮ็ดกิน มีเวลา เอาที่เป็นเนี่ย กินแต่ตอนบ่ มาตัวนี้ขา คือหลายโค้งแท้ ขายาว อะไรอีกแล้ว ของแซ่บเด้อพี่น้อง แดงโคก ได้กินเทื่อหนึ่งแล้วติดใจเลยครับ เหลืองงามดีเนาะค่ะ แม่น หนึ่งครับ เบิ่งติล่ะครับ ดอกแต่ละดอก ดอกโคโลโคง่ายอีหลีพี่น้อง สิบ่เต็มตาจังใดพี่น้อง มีแต่ดอกใหญ่ๆ สองดอกนี่ นี่ครับ ลงมากับปอดแต่แนวนี้แหละค่ะ เนาะ พี่น้อง สิมันแต่แนวนี้แหละ กินตัวนี้ละ ขมหรือหวาน ขายไงเถอะ หวาน โอ้ นั่น หวาน หวานครับพี่น้อง นี่นี่ จะไปไหน อ่ะ ปุ้น หอดเห็ดไข่อะ เห็ดไข่เราก็มี งามเลยครับ นี่ค่ะ เห็ดไข่ บ้านนี้ พี่น้อง เขาคือบ่กิน เนาะ เขาบ่กิน เขาบ่อยาก จ้อนครับ ขาจ้อน ดีๆ สิ สิแตก ดอกใหญ่ขาใหญ่ หวานค่ะพี่น้อง เอาพี่น้อง ได้เมือแล้วครับ บ่ คลิปนี้อาจสิบ่ยาวปานใดเด้อพี่น้อง ฟ้าว เพราะว่า ฟ้าวไปหว่านข้าว หว่านข้าวครับ บ่ทัน อันนี้ได้อยู่ครับนี่ คันย่างต่อก็สิได้เต็ม แม่น ตาอยู่ดอกค่ะ แต่ว่าบ่ย่างแล้วเนาะค่ะ เพราะว่าเดี๋ยวเวลาสิ เดี๋ยวฝนมาแฮง สิหว่านบ่ได้ครับ หว่านบ่ได้ ไปค่ะ เมือค่ะพี่น้อง ไปพี่น้อง มาฮอดป่าก็ 3 โมง หาเห็ดก็ 2 ชั่วโมงครับพี่น้อง ลาไปก่อนครับ คลิปหน้าพ้อกันใหม่เด้อครับ สวัสดีครับ